తన ప్రాణమును రక్షించుకొనగోరువాడు దాన్ని పోగొట్టుకొను. నా నిమిత్తము, సువార్త నిమిత్తము తన ప్రాణమును పోగొట్టుకున్నవాడు దాన్ని సజీవముగా కాపాడుకొను. ప్రాణము పోవలసింది దేవుని సేవలో, ప్రాణం పోవలసింది దేవుని పనిలో. నీతిమంతుని భార్యలారా జాగ్రత్త. ఇలలో నీతిమంతునికి సతి అయినది, ఆమె వెనుకకు తిరిగి బలి అయినది. తన ప్రాణం రక్షించుకున్నాననుకున్నది, దేవుని మాటే ఆమె వినకున్నది. తన ప్రాణం రక్షించుకున్నాననుకున్నది, దేవుని మాటే ఆమె వినకున్నది. సేవకుని భార్యైనా, నీతిమంతురాలైనా దేవుని మాటను మీరితే ప్రాణం పోతుంది. ఇలలో నీతిమంతునికి సతి అయినది, ఆమె వెనుకకు తిరిగి బలి అయినది. పెళ్లి చేసుకొని, ఇల్లు కట్టుకొని, నారు నాటుకొని ప్రాణం కొరకే బ్రతికావు. వ్యాపారం చేసుకొని, లాభాన్ని కమ్ముకొని, కట్నం తీసుకొని ప్రాణం కొరకే బ్రతికావు. నీ ప్రాణం నీకు కాదు అని, నీ ప్రాణం తన కోసమని, తన నిమిత్తం ఈ ప్రాణమని ఇవ్వాలి సువార్తకని. తన ప్రాణం రక్షించుకున్నాననుకున్నది, దేవుని మాటే ఆమె వినకున్నది. సేవకుని భార్యైనా, నీతిమంతురాలైనా దేవుని మాటను మీరితే ప్రాణం పోతుంది. ఇలలో నీతిమంతునికి సతి అయినది, ఆమె వెనుకకు తిరిగి బలి అయినది. కయ్యను వాలే ఉండవద్దని, ఎవరి ప్రాణం తనలాగే తీయవద్దని, ప్రాణం తీసే అధికారం నీకు లేదని, ప్రాణమిస్తేనే పరలోకం దక్కుతుందని, నీ ప్రాణం తీసే హక్కు లేదు అని, నీ ప్రాణం నీవే తీయకూడదని, ప్రాణం ఇచ్చింది నీకు దేవుడని, ప్రాణం ఇవ్వాలి తన కోసమని. ప్రభువు నండే మృతి పొందాలని రాసేశాడు, తన కోసం ప్రాణం పెట్టాలని చెప్పేశాడు. సేవకుని భార్యైనా, దేవుని నమ్మిన వారైనా దేహం దేవునికివ్వనంటే ప్రాణం పోతుంది. ఇలలో నీతిమంతునికి సతి అయినది, ఆమె వెనుకకు తిరిగి బలి అయినది.
ప్రభువు నండే మృతి పొందాలని రాసేశాడు, తన కోసం ప్రాణం పెట్టాలని చెప్పేశాడు.